한글자막 by 한효정 스파크를 보았다. 왜 독일 사람들은 스파크라면 안심할까? 사랑받는 경차의 세계 공통어, 쉐벌의 스파크. 자, 이제 세상에 널 보여줄 시간. It's Showtime! 당신을 표현하는 단 하나의 디자인, 스파크 타투. The sun went down without me. Suddenly someone else has touched my shot. 크루즈. 스타일과 퍼포먼스의 균형을 바로잡다. 이것이 크루즈의 본질이다. Perfect Balance Cruise 당신에게 쉐벌이가 있다면 운전 초보 딸에게 핸들을 맡겨보십시오. 걱정어린 잔소리와 다그침을 꾹 누르고 평생 잊지 못할 롤러코스터를 경험해보세요. 사랑은 쉐벌이를 타고 Love, Life, 쉐벌레 You're very bad. How can I do this? I saw how she looked at you and touched you. Are you sexy? And what? Who are you going to get better than me? I'm all yours. 질투를 부르는 숨가쁜 매력. 이것이 크루즈5의 본질이다. Sexy and smart. Cruise5 Yesterday, Yesterday, Like Any Day 어떤 상황에서도 탑승자의 안전을 최우선으로 하는 쉐벌의 말리부의 철학 유로 NK5스타로 입증된 초고장력 강판 차체 설계가 그 시작입니다. 보이시죠? Chevrolet, Find New Roads 고생했어. 피곤하지? 괜찮아. I remember a moment Feeling your time and a place Every time, you show me the smile on your face 당신은 내가 더 강해져야 하는 이유입니다. 지켜주고 싶어서 말리부 Alone again for everyday 세상의 길이 직선과 직선으로만 이루어졌다면 나는 태어나지도 않았다. 가슴 없는 드라이빙 이것이 캡티바의 본질 I'm real Chevrolet Captiva 가족과 함께라면 평범한 날들도 특별한 추억이 되죠 편한 이지폴딩 시트 넉넉한 공간으로 더 여유로워진 2015 Captiva 가족의 소중한 매일매일을 위하여 Chevrolet, Find New Roads 완벽하다고 생각한 차에 하이브리드가 더해졌을 때 중대형 럭셔리 세단 최초의 하이브리드 알페온 이어 시스트 자동차의 본질이란 자동차의 본질이란 이런 것이다 즉 최대 Stage 당신에게 쉐브레가 있다면 커다란 여행가방을 사십시오 그리고 꼭 한 번은 그 가방을 가득 채워 떠나보십시오 돌아올 땐 많은 걸 비웠고 더 많은 걸 채웠을 것입니다 사랑은 쉐브레를 타고 Love, Life, 쉐브레 크루즈 효과 3 크루즈의 마이링크를 경험한 사람들에게 나타나는 습관적 터치 현상 주변 사람들에게 다소 오해를 불러일으킬 수도 있음 Yes, I will do that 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 Style, performance, the perfect cruise 일단 스타일이 중요하지 힘 매끈한 걸 네가 못 봐서 그런다 검은 모습 얼마 안 간다 속이 중요하지 그 스타일이 예술이라니까 김직함이 중요하다고 안정감 아, 생각만 해도 흐뭇하다 스타일 퍼포먼스 스타일 퍼포먼스 응? 똑같네 그 어떤 기준에도 크루즈가 진짜다 2014 크루즈 Chevrolet Find New Roads Alone Again For Every Day 새로워진 스파크 내 스타일 속으로 들어오다 All New Style 2013 스파크 너만의 스타일로 달려온 적 있어? 난 나만의 컬러가 있어 부러운 시선들을 즐기지 느낌이 달라 느낌이 달라 이건 날 더 특별하게 만들어주거든 스타일에 팝한 컬러를 더하다 2014 스파크 팝 앤 비트 Chevrolet Find New Roads 텍스 런웨이에 선 것처럼 시선들이 막 쏟아져요 사람들이 아는 거죠 스타일리션 차가 뭔지 트렉스요 폰만 연결하면 네비도 전화도 영상도 다 돼요? 트렉스 보고만 있어도 배불러요 예쁘잖아요 플레이드 시티 트렉스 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 요거일 뭐에요? 트렉스 체벌레, 파인 뉴 로드 전기차라고 퍼포먼스를 포기해야 할까요? 2014년형 쉐보레 스파크 EV 대한민국에서 처음 만나는 가장 강력한 전기자동차 페라리보다 더 강력한 최대 토크 물론 순수 전기차니까 배기가스도 제로죠 스포츠카보다 강력한 퍼포먼스의 전기자동차 체벌레, 파인 뉴 로드 나의 스파크는 새로운 출발 일요일 오후 내 스파크는 히어로 음... 한 번도 안 가본 길? 둘만의 데이트 당신은 당신의 스파크는 2015년 7월 당신이 꿈꾸던 경차의 시작 체벌레, 파인 뉴 요새 차보고 다니세요? 작은 차일수록 안전은 꼼꼼하게 챙겨야 해 왜? 진짜 제 차라고요? 나! 소중한 사람이 타니까 익숙함을 떠나 새로운 길을 간다 가볼까? 다 모였어? 어, 다 모였어 빨리 와 새로움에 도전할수록 나는 더 강해진다 어메이징 뉴 2015 크루즈 지금의 당신을 만든 처음이 있어요 친구들과 함께한 첫 일탈 기억나요? 첫 하이힐은 당당한 걸음을 첫 도전은 과감한 당신을 만들었죠 첫 여행은 어땠어요? 제발 꿈꿔왔던 첫 직장과 홀로서기 첫 프로젝트 그리고 당신의 처음에 늘 힘이 되어준 크루즈 마이 퍼스트 아이덴티티 2016 크루즈 체브레 파인 뉴 로우 체브레 가장 찬란한 순간, 임팔라, 체브롤에, 파인누드. 와, 진짜 잘 나왔는데? 제가 주변에서 이야기도 많이 들어서 오늘 시승까지 했는데 힘이 일단 좋은 것 같아요. 몇 마력이에요? 309마력입니다. 309마력. 확실히 다르더라고요, 정말. 오늘 시승하기 정말 잘했어요. 지금 가까운 시골의 전시장에서 경험해보세요. 파본이도 좋네. 그지? 사줘. 체브롤에, 파인 뉴 로드. 요즘 이 남자 좀 이상해. 안 와도 운동도 하고, 분위기도 좀 달라지고. 왜 저러지? 변화, 말리보로부터. 얼륙, 말리보. 체브롤에, 파인 뉴 로드. 말리보와 저는 당신을 위해 이렇게 또 이렇게 심지어 이렇게 노력하고 있습니다. 어떠세요? 와, 퍼포먼스가? 타보면 안다. 펀드라이브 쉐드. 체브롤에, 파인 뉴 로드. 체브롤에, 파인 뉴 로드. 겁낼 것 없다. 어떤 길이든 달려갈 힘이 내겐 있으니까. 볼드하게 달린다. 2016 캡티바. 체브롤에, 파인 뉴 로드. 새롭게 도전해보고 싶은 것이 있다면? 초보 운전 탈출하기? 운전면허 따고 잉크 마르기 때 전에 결혼했거든요. 그러다 보니까 운전할 기회가 많이 없었어요. 10년이 훅 지나간 거 있죠? 가고 싶은 데도 참 많았는데. 아, 여행 가고 싶다, 얘. 이제는 예전에 가고 싶었던 여행지 하나둘씩 가보고 싶어요. 가자. 응? 갈 수 있을까? 가자. 새로워진 아베호가 당신의 새로운 날들을 응원합니다. 우리, 갈까? 우리 이민 가는 것 같아. 첫 여행이잖아. 아, 됐다. 끝났다. 자, 출발. 시작. 짠. 조심조심. 걱정마. 혜진 씨, 첫 여행 잘 다녀오세요. 새로운 시작. 더 뉴 아베호. 셰블렛. 새로운 길을 찾고 싶어요. 고객님, 마리 데리러 갈게요. 마리, 안녕. 제가 잘 돌볼게요. 얘들아, 달려볼까? 세상을 달리는 나만의 방식. 더 뉴 트렉스. 트렉스와 저는 당신을 위해 이렇게 또 이렇게 또 이렇게 심지어 이렇게 노력하고 있습니다. 어떠세요? 와, 이런 게 진짜 SUV죠? 타보면 안다. 번 드라이브 차비. 셰블렛. 파인 뉴 로드. don't let him go away. he's found my shop. 미시야. 미시야. 행복한. 흥익한. 안녕하세요. 미시야. 한글자막 by 한효정 한글자막 by 한효정 결혼 안 할지도 재 못 살지도 그렇다고 지금 행복하지 못할 이유는 없다 오늘 가장 멋진 올 뉴 크루즈 Chevrolet, find new roads 예스테대, 예스테대, 예스테대 뉴스 봤냐? 기름값이 또 올랐대 미세먼지는 또 어떻고 차를 안 탈 수도 없고 정말 어, 앞바다! 이들아, 타봐! 미래를 달리는 전기차 볼트 이비 가까운 전시장에 문의하세요 스파크는 걱정 없어 사각지대 경고 시스템이 있으니까 지금 스파크를 만날 기회 더 뉴 스파크 박수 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 다음 영상에서 만나요. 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 잘 서고 이거거든. 더 뉴 말리구. The Real American Pickup Truck, Colorado. 주말 아침이 바빠졌다. 세상을 보는 눈이 넓어졌다. 친구의 친구와 친구가 되었다. 나의 삶이 커진 만큼. 리브 슈퍼. 슈퍼 SUV 트래버스. 트래버스. 슈퍼 SUV 트래버스. 설ق하러 가진 마우스. 그 정도는 보수 장소가 되어있는 자리에이. 라이브 슈퍼. 다음 영상에서 만나요.